พ่อหลวงกวาดหญ้ามาถึงเห็น พ่อหลวงวาด พ่อหลวงว่าเปลือ ว้าว ไปโยกันพระเด็ด ไอ้โรบายเลย หน่วยของเขา แปลกๆ เป็น ทีนี้การที่อยู่ด้วยกันนะพี่ ช่วยสั่งไอ้ลูกน้องคนงานหน่อย มันทำตัวไม่รู้เรื่องเลย ไม่รู้ที่สูงที่ต่ำ กับฉันมันก็เถียง ใครทำงานขัดใจน้องสาวกู กูตัดเงินเดือนเลย ทั้งไอ้เปี๊ยกไอ้ปูนแก้ว ส่วนมากไอ้เปี๊ยกเนี่ยมันขโมยของฉันบ่อยครั้ง ฉันซื้อครีมพรเอาไว้ทาหน้า มันขโมยไปเสียแล้ว ไอ้เปี๊ยกมึงขโมยทำไมครีมน้องสาวกูอะ มึงเอาไปไหนเปี๊ยก ครีมพรน้องก็ซื้อไว้ทาหน้า ฮะ กูพาไปทาเกย ครีมทาหน้าพาไปทาเกย ทาจอย ในโทรทัศน์มันประกาศ มันว่าครีมนี้ผสมโดยมอยเจอไรเซอร์ มอยเจอไรเซอร์ ไอ้เด้อ ว่าใช้ทาหลับแล้วยังขดอยู่เลย บ้านี่ มันไม่รู้เรื่องอะ คนอย่างไอ้เปี๊ยกเราไม่ชอบมันเลย รำคาญ อยู่ไม่สบายใจ มันบ้ายังไงก็ไม่รู้ วันนี้คนเหมือนไอ้เปี๊ยกนี่อย่าไปแรงน้องเออ มันลุกขึ้นตั้งแต่เช้าไปไหน งานไม่ทำไอ้เปี๊ยก ไปในลาดเลย จะเดินในลาด แต่ว่าเห็นเก้งกล้วยแม่ค้าตั้งแล้วก็ลงไปนอน นอนเล่นโทรศัพท์ ไปโทรศัพท์ใส่ในเก้งกล้วย ไอ้บ้า โทรศัพท์ปักตัวในเก้งกล้วย มาโร เห็นบริษัทมันว่าถ้าอยากให้หน้าที่ไม่เพ่งเล็ง ให้ใช้เลขหมายในเครือ ในเครือ แต่มันเกี่ยวอะไรกับกล้วยอะ แล้วถึงกล้วยพ่อมึงเป็นลายเหรอ มันคนละเรื่องไอ้บ้าเออ ไอ้นี่ก็แรงว่าเครือข่าย ไอ้นี่ก็ข่ายทั้งเครือ เถียงอีตายอ้อ หวนแม่เอ้ยแม่ เลยจอบนักหน้าเขา ขี้ลัก อย่าไปขโมยเขา ไอ้เปี๊ยก รู้ถึงเจ้าหน้าที่ตำรวจตาย ของในเซเว่นไอ้เปี๊ยกลักบ่อย มันไม่ว่าอะไรกว่า ไม่ว่า วันนั้นกูเข้าไปลักปลาป๋อง ลักปลาป๋องเนียดเอว พอเดินออกกีตาร์มันว่า โอกาสหน้าเชิญใหม่นะคะ ก็กูไปลักลาวนะ ร้อยขนาดเข้าไปลักปลาป๋องยังเชิญเลย แต่ว่าของลักมาดีจริง มันปลาทันวะ แม่นปลาป๋องนั้นลักมาป๋องนึงจะยังยั่วดักบอง น้ำดำเปล็ด ปลาป๋องร้อย มันรอเขียนว่าเบอร์ดี กูจ้าปลาป๋องหลุนไหม อันเออ ไม่เหยื่อบองเดียวเลยมึงวะ จริง กูโบเทใส่ถ้วยแล้วเดี๋ยวกวาดเลยก็ไม่มีเหยื่อ ส่องแลในป๋องก็ไม่มี ไอ้ลูกกันเหนื่อยก็เปอกู เทตำปลื้อกูว่ายังแต่น้ำก็กิน กวานดีปลีบีบต้มนาว กวานว่าอ้อม ใช่อะ ยำปลาป๋องกูนะ ลูกร้องที่กินข้าวมันหิว กูตักปลาป๋องนั้นในเจ้าข้าวให้ลูกคนละสองช้อนสองช้อน 3 คืนเดียวเดินรุ่งลูกกูไม่นอนเลย เพื่อปูนแก้ว นอนกับเปรตไรกับมึงยำกาแควให้ลูกกินก็ไปแล้ว เบอร์ดี้อันกาแควแล้วไม่ใช่ปลาป๋อง กูว่าใส่น้ำดำเปล็ด อ่อนอยู่ในตู้เย็น บ้าแก่ตาย ตกเหลืองเบลอ ของในเซเว่นนี่สูญบ่อยจริง สูญบ่อย แต่ว่าสูญก็ไม่นาน เดี๋ยวใช้จานิกไปถึง อ่าน ตำรวจไปเดี๋ยวใช้หนึ่งนี่ เคยบอกตำรวจให้ปล่อยอะ ไอ้ติมมันนะ ไอ้ติมร้อย ไอ้ติมวอ ไอ้ติมวอ มันวอแต่ใช้ก็ไปเต็มหมด ก็แล้วก็เสิร์ฟกันว่าเคยลักของเซเว่น เคยลัก ก็แล้วเคยลักอะ สบู่ สบู่ลัก เบลอ กว่านี้ตายโอ้ มันรู้แรงไงไร